บอสโจทนบ่ไหว ออกมาแชร์โพสต์เคลื่อนไหวของน้องฮักแพงไปทำบุญสร้างความดี ทักทายสบายดี FC แฟนคลับของน้องฮักแพงทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มื้อนี้เป็นมื้อสันวันดี ได้กลับมาทำคลิปทำข่าวเรื่องราวของน้องฮักแพงอีกครั้งหนึ่ง ท่านผู้ชม FC แฟนคลับ ก็หวังว่า FC แฟนคลับของน้องฮักแพงคงจะบ่ลืมไลเจบ่าวลาวคนนี้เนาะ ก็ยังมาหากันเช่นเก่าเช่นเคย เห็นน้องฮักแพงกระทำความดี ซึ่งข้อยในฐานะผู้ที่อ่านข่าวเกี่ยวกับแวดวงการหมอลำก็บ่นิ่งนอนใจ เห็นคนทำความดีก็ต้องสนับสนุนโดยการอ่านข่าว กระจายข่าว บอกข่าว ป่าวประกาศ ให้คนได้ฮู้กันทั่วโลก ซึ่งน้องฮักแพงบ่ได้เฮ็ดแบบนี้เป็นครั้งแรก น้องเฮ็ดหลายหลายครั้ง แต่บ่ถืกเป็นข่าวเท่านั้นเอง แต่ว่าครั้งนี้แม้กระทั่งโตบอสโจ หัวหน้าวงสาวน้อยเพชรบ้านแพง ผู้บริหารใหญ่ขององค์กรทั้งสองวง ก็ยังอดใจบ่ได้เลยมาแชร์ภาพน้องฮักแพงทำความดี และพร้อมเขียนว่า ได้บุญได้บุญ ดีว่าซั่น งามว่าซั่นเด้ จากแรกเริ่มอาทิตย์ที่ผ่านมาหลายคนก็มุ่งเป้าไปโจมตีน้องฮักแพงว่า เป็นศิลปินรับงานนอกเอง โดยที่บ่ผ่านบริษัท โดยที่บ่ผ่านองค์กรแต่อย่างใด ต่างๆ นานาเนาะ มีคนจ้องจับผิดน้องฮักแพงอยู่ตลอดเวลา แต่โชคดีทุกงานที่น้องฮักแพงไป คือทางองค์กรเป็นผู้รับ น้องฮักแพงบ่ได้รับจักงาน อันนี้คือความรอบคอบของน้องฮักแพงกับครอบครัว ยามใดก็ไว้อกไว้ใจให้กับทั้งทีมงาน ให้กับบริษัทเป็นผู้รับ ถ้าบริษัทบ่รับ น้องฮักแพงจะบ่มีวันออกไปรับงานนอก 100 เปอร์เซ็นต์ แล้วก็น้องฮักแพงก็หลุดพ้นข้อกล่าวหานี้ไป ส่วนจะเป็นศิลปินคนใดในองค์กรสาวน้อยที่บอสโจหมายถึงนั้น เฮาก็ต้องติดตามอย่างใกล้ชิดก็แล้วกัน แต่ว่ามื้อนี้เนาะ บ่แม่นมื้อนี้ดอก มื้อวานนี้ เมื่อประมาณ 19 ชั่วโมง บอสโจได้มาแชร์ ปกติแล้วบอสโจจะบ่ค่อยแชร์เด้ ปีกายนี่นะ บอสโจจะบ่ค่อยแชร์ของศิลปินผู้อื่น โดยเฉพาะคือของน้องฮักแพง คันแชร์แล้วก็เกิดประเด็นดราม่า มีทั้งต่อต่อแต่แต่นั่นแหละ ช่องต่อต่อก็สิเอาไปเล่นงานบอสโจ ก็เอาไว้ว่าลูกฮักหลานแพง ศิลปินฮักของบอสโจ โจมตี พยายามให้ FC ของศิลปินอีกคนหนึ่งมาทะเลาะวิวาทกับศิลปินของฮักแพง สร้างประเด็นดราม่าแบบนี้ แต่ว่าครั้งนี้บอสโจกล้าที่จะแชร์ กล้าที่จะนั่น เพราะว่าลูกวงก็คือลูกวง ลูกสาวก็คือลูกสาว ลูกวงทำดี บอสโจ ยมนินทร์จะบ่นิ่งนอนใจ จะสนับสนุนคนทำดี แล้วฮักแพงทำดีคือแนวใด เนี่ย นี่ ทุกคนถ้าผู้ใดติดตามฮักแพงก็คงจะเห็นแล้วแหละเนาะ ฮักแพงบ่ได้เฮ็ดเป็นครั้งแรก ข้อยกล้าย้ำกล้าเว้าเลย หลายครั้งแล้ว ฮักแพงก็ออกมาโพสต์เคลื่อนไหวแนวนี้เนาะท่านผู้ชม ฮักแพงออกมาโพสต์เคลื่อนไหวแนวนี้ เดี๋ยวเบิ่งกันเด้อ โทรศัพท์ก็ค้าง ไอโฟน 12 ซัง ไอโฟนนี่บ่เป็นตาใช้ ก็ล็อกก็แก๊กกับเพทุกคนเอ้ย มักค้าง เห็นบ่ สัมผัสหน้าจอบ่ได้เลยนี่นะ ค้าง ซื้อมาได้ 2-3 เดือนก็เป็น ปานนั้นว่าออกศูนย์ว่าซั่นเด้ นี่แหละสาเหตุที่เฮ็ดให้ข้อยบ่ค่อยใช้ไอโฟน มีแต่หน่วยเดียวนี่แล้วข้อยก็บ่ใช้เลย ใช้แต่โทรศัพท์จีนน่ะดีกว่าร้อยเท่าพันเท่าซ้ำ บ่มีปัญหากับก๊อกแก๊กๆ นี่ทุกคน นี่สัมผัสก็งึกๆ งักๆ โอ้ย มีข่าวดีก็ถือว่ายากแท้เนาะ เมื่อ 22 ชั่วโมงที่ผ่านมานี่ น้องฮักแพงก็ออกมาโพสต์ว่า เสร็จสิ้นภารกิจมอบข้าวหนม ของใช้พร้อมทุนการศึกษาจากพ่อๆ แม่ๆ FC ให้กับสถานสงเคราะห์เด็กชายบ้านราชสีมา ขอให้มีความสุขในการใช้ชีวิตทุกๆ คนนะครับ แฮชแท็กฮักแพง แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กสาวน้อยลำเพลินโชว์ แล้วก็นำโดยน้องฮักแพงบอก มอบซองสีขาวกับข้าวหนมของต้อน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด แปดถุง เก้าถุง ท่านผู้ชม FC แฟนคลับ เงินจำนวนนี้ได้มาจากพ่อๆ แม่ๆ ของ FC ของน้องฮักแพงนั่นเองที่สมทบทุนมา แล้วก็ไปช่วยเหลืออยู่ที่โรงเรียน เนาะ โฮงเฮียนเด็กชาย โฮงเฮียนชายล้วน คันสิเว้าแล้วนะ สิ่งเหล่านี้จะบ่เกิดขึ้นถ้าหากว่าบ่มีพ่อๆ แม่ๆ FC แฟนคลับของน้องฮักแพง ร่วมแฮงร่วมใจ แล้วก็มอบให้น้องฮักแพงเป็นผู้ตางหน้าไปมอบให้ เห็นลูกวง เห็นลูกสาวทำความดีแบบนี้ องค์กรก็ต้องย่อมสนับสนุนอยู่แล้ว ท่านผู้ชม FC แฟนคลับ คือองค์กรสาวน้อยเพชรบ้านแพงนี่เป็นองค์กรหนึ่งแหละ ที่สนับสนุนให้ทุกคนทำความดี และหนึ่งในนั้นก็มีศิลปินที่ค่อนข้างว่ามีกระแสโด่งดัง ก็คือน้องฮักแพง ยามใดก็สร้างความดีตลอด น้องไปตลอด น้องให้ตลอด ได้มาก็แบ่งปัน บ่ว่าจะแบ่งปันให้คนในองค์กรเดียวกัน บางทีก็พ่อๆ แม่ๆ เอาเงินให้ น้องก็ไปซื้อน้ำซื้อใน ซื้อลูกซอกลูกซิ่น เลี้ยงลูกซอกลูกซิ่น FC แฟนคลับ เลี้ยงลูกซอกลูกซิ่น คนที่อยู่ในองค์กรเดียวกัน มันก็เลยเฮ็ดให้บอสโจแนมเห็นว่า เด็กหญิงคนนี้บ่เสียแฮงเลยที่บอสโจสนับสนุนปลุกปั้น ในที่สุดก็กลายเป็นคนดีของสังคมเอาไว้ได้ ข้อยคิดว่าปีนี้ต้องมาแล้วแหละ ต้องมาแล้วแหละ รางวัลเนาะ รางวัลโล่เกียรติคุณ ให้แก่คนสร้างคุณงามความดี ท่านผู้ชม FC แฟนคลับ น้องฮักแพงนี่ก็รอท่าแจ้งเกิดอย่างเป็นทางการอยู่ ปัจจุบันนี้ถึงว่าน้องจะมีกระแสโด่งดัง เนืองนิดเลี้ยงติด แต่พ่อๆ แม่ๆ FC แฟนคลับก็อยากเห็นทั้งองค์กร แต่งเพลงให้น้องจักเพลง ให้น้องได้ฮ้องเพลงจักเพลงสองเพลง เพื่อให้มันมีเพลงเป็นเพลงประจำตัวของน้อง แต่ข้อยคิดว่าอีกจะบ่ดนบ่นานนี่ล่ะ อีกจะบ่ดนบ่นาน เพราะว่าองค์กรต้องการคนที่มีกระแส ต้องการคนที่มีชื่อเสียงอยู่แล้ว เพราะฉะนั้นแล้ว กะคิดว่าคันถ้าหากกระแสของน้องโด่งดังแบบนี้ตลอดไป ก็คงอีกจะบ่ดน แนวใดก็ต้องปั้นกันต่อไป มีอุ๋งอิ๋งแล้วก็ต้องมีน้องฮักแพงให้โด่งดังคืออุ๋งอิ๋งตึม แล้วก็มีมิวนางยักษ์ มีปอมแปมหมอมแอม คันถ้าสามารถเฮ็ดให้ทุกคนดังคืออุ๋งอิ๋งเพชรบ้านแพงได้ องค์กรของสาวน้อยเพชรบ้านแพงทั้งสององค์กร ก็จะโด่งจะดัง งานการก็จะไหลมาเทมา เจ้าของวงอย่างบอสโจก็จะสบายหลายขึ้นกว่าเก่า คะแนนจะมีคนดังเป็น 10 คนคืออุ๋งอิ๋งเพชรบ้านแพงไหม บอสโจก็สบายซั่นตั๊ว รอท่านับเอาแต่เงิน มันเป็นเป้าหมายขององค์กรอยู่แล้ว แต่ต่างแต่ว่าเขาจะปั้นศิลปินคนใดก่อน มันต้องเบิ่งดุลพินิจของเจ้าของวง ปั้นแล้วคนนี้จะโด่งจะดัง ปั้นแล้วคนนี้ยังบ่ถึงเวลา เพราะฉะนั้นต้องรอท่าเวลาและโอกาสเท่านั้นเด้อ น้องฮักแพง ให้สู้ๆ ต่อไป ปัจจุบันนี้ผู้หลักผู้ใหญ่เริ่มแนมเห็นคุณค่าของเจ้าหลายขึ้นแล้ว สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี